สวีดัส สวัสดีครับ ยามค่ำยามคืน งวดนี้มีข่าวดีมาบอกนะครับ ยายแหลมว่ามาแน่ งวดนี้นะครับ หลังจากที่หลายๆ งวดเพิ่นใกล้เคียงนี่เพิ่นแม่นเด้ มาเบิ่งครับ สวีดัสครับพ่อ สวีดัส สวีดัส สวัสดีครับ สวัสดีรอบค่ำ สวัสดี สวัสดี อันนี้เพิ่นมานั่งนี่ เพิ่นบ่แม่นอันนี้ เว้าเรื่องงวดสิมาเด้ คือว่าฝันคักฝันแน่สิมื้อคืนได้จังได๋ คือว่ามาแน่ว่าหั่น คือเว้าคักแน่แท้ ฮะ ก็เลยหยิบกล้องโทรศัพท์มาถ่ายนี่แหละพี่น้อง เพิ่นว่ามาแล้วว่านะ เจ็ดมาอีกเด้อ เจ็ด ฮะ เจ็ดมาอีกว่ะ มันคือเลขคนละนมโต เลขคนละตัวกับนมโจเนาะ เอา มันมีบนมีล่างเนาะ เจ็ดบ่ ของนมโจออกล่างก็ได้ ออกบนก็ได้เนี่ย แต่พ่อสงกรานต์บ่แน่อีกเด้ พ่อสงกรานต์ยังฝันมาเรื่อยอีก แม่ลำเพิ่นฝันเห็นพ่อสงกรานต์ดู คือเลขพ่อสงกรานต์นี่แม่ 66 67 เลขฝาโลง 75 นั่นแล้ว เอาไว้เบิดนี่ 75 75 67 66 นมโจไปซื้อลอตเตอรี่ เกิดมาบ่เคยซื้อลอตเตอรี่หลายปานนี้จักเทื่อ มีเทื่อหนึ่งที่ไปอันนั้นซื้อหมดเหมาแผงอะนะ งวดนี้บักคักอะยะเลย อะยะเลย ตัวเดียวเท่านั้นเลย อะยะเลย ป้า อะยะเลย คุณน่ะ ตัวเดียวเบิดน่ะ ตัวเดียวเบิดเลย อะยะเลย ปูดน่ะ อะยะเลย โอ้ย อะยะเลย บ่เคยซื้อหลายปานนี้จักเทื่อ มันก็สามตัวหน้า สามตัวรอง มันก็มีลุ้นอยู่เนาะ เบิดมื้อ เบิดมื้อก็สมเลย เลขตัวเดียวเลยล่ะ ตัวนี้เลย ตัวเดียวเด้นี่ ป๊าดโธ่ มันออกมาเฮ็ดได้เอาไว้ ก็เสี่ยง คือบ่ ออกมาก็ฟ้อนโลดแล้ว เพราะเลขใต้ดิน โป่งตรงคือเลขใต้ดิน เซาซื้อแล้ว แม่ลำเพิ่นแซงบ่ให้ซื้อ ติ เออ ให้เขาลุ้นเอา เพราะผมบ่มีดวงเลขลอตเตอรี่เขาว่า เออ เขาบ่มีดวงเลขไอ้ใต้ดิน ใต้ดิน เออ ก็เลยเซาซื้อ ก็เลยมีแต่บอกคนซื้อเด้ แต่ว่าไอ้ ผมถืกสองสามงวดต่อกันอยู่เลยล่ะ แต่ว่าถืกใบเดียว เลขสามตัว สามงวดต่อกันแล้ว สองสามงวดต่อกัน ใบเดียว สามตัว แต่ว่าคนละตัวกับพ่อแหลมเด้ งวดนี้ พ่อแหลมมามีหยังก่อ ตัวใดก่อ เจ็ดมา เจ็ดกับหนึ่งอีก โอ้ย คนละตัวกับนมโจอีกแล้ว มาแทนบ่ มาแทนบ่ มา เจ็ดกับหนึ่ง คนละตัวเลยกับนมโจ ประชันกันเลยงวดนี้ คนละตัวเลย นมโจสิบ่เว้าบ่บอก สิย่างไปสักๆ กับพี่น้อง ผู้ใดตาดีก็ได้ ตาร้ายก็แล้วแต่ดวง เอาซุมนี่แหละ เอาสี่ตัวนี่มาใส่กัน เอาสี่ตัวนี่แหละมาใส่กัน 18 กับ 72 นี่มาใส่กัน โอ้ คนละตัวเลย คนละฟากเลย ถ้าเบิ่งเด้อ สิแม่นความแหลมบ่ อันนั้นความแหลม นั่นความโจบ่นี่ เออ ถ้าเบิ่งเด้อ มันแม่นความเจ้าตัวพ่อที่ว่านี่ เอา ถ้ามึง เอา 2 เอา 7 เอา 1 เอา 8 มาใส่กัน มาผสมกัน มาวนกันเนี่ยเนาะ เออ มาวนกัน สับหน้าใส่หลัง สับหน้า หกประตู มันได้จักประตู เออ แต่เท่าไรก็สั่งมันเฮ็ดไปตามนั้น สิเฮ็ดอยู่เด้ จะได้ก็ถืก เอาตัวเก่านี่มาเฮ็ด เบิ้ลไว้นำ ฮะ มีเบิ้ลอีกบ่ เบิ้ล 7722 อีหยัง 772211 ไว้นำ เอ้า มีดิ สิเฮ็ดอยู่เด้ กินข้าวแลงแล้วบ่ เมื่อแล้วก็สิไปกินน้ำตัว เอาติล่ะ ผัดผักเหรอ ผัดผัก ไปกินบ่ ผัดผักบ่ ผัดผัก ไป คันผัดผัก เออ เออ กับข้าวสวยบ่ ก็สิข้าวสวยตัว เออ เดี๋ยวสิโทรเอิ้น หมายถึงว่าเมื่อกี้บอกคนนี้แหละ บอกครูเอไว้ ผัดผัก กินเบาๆ นะ กินเบาๆ เนาะ มันขึ้น ผัดผักรวม ผัดผักรวมมิตร เออ เอิ้นเด้อ เอิ้นเด้อ ได้กินอยู่ คนละตัวเด้อพ่อเฮา งวดนี้ไปคนละทางเด้ ตัวของหัวหน้าก็สิเอานำอยู่ เอากันไว้อยู่ กันบอดไว้อยู่ เออ อย่าเคียดให้กันเด้ งวดนี้ เดี๋ยว บ่สิว่าบ่ฮาเลข บ่เฮเลขยายแหลมเด้ บ่สิเฮเลขหนุ่มโจเด้งวดนี้ มันศูนย์บ่มาหลายงวดแล้วแหละ นี่ละ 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 หามันมา นี่ละ หนุ่มโจ นี่ละ นี่ละ แต่มันเอียงล่ะ ออกมาน่ะ ศูนย์หยังแน่นอน 05 นี่ละ นี่ละ ศูนย์มาแล้ว แต่ว่าก็บ่ได้แนะนำพี่น้องเด้อ คือ โอ้ มันเหลืออีกจักมื้อ เหลืออีก 3-4 มื้อหนึ่งตัวนี่ มื้อนี้มันที่ 12 บ่ 12 แม่ มื้อก็ 13 แม่ อีก 3 มื้อแล้ว อีก 3 มื้อ 4 มื้อเนี่ย ไล่ไป 4 มื้อไป เออ สี่ก็มื้อออก ไผสิแม่น บ่ทันได้ลอตเตอรี่จักโตเด้ โอ้ย ประกาศหารับเว้นว่าผู้ใดอันนั้นขายลอตเตอรี่ โอ้ ทักมาว่าเป็นหลานยายแหลมปะนะ หืม เป็นหลานยายแหลม ทักมาสิมาขายให้ล่ะ บ่มีอีก หลายผู้ชาย ผู้ชาย หลานยายแหลม เออ หลานยายแหลม หลานนี่แหละ ผู้ใดก็เป็นหลานยายแหลมหมด อยู่กรุงเทพฯ ขายลอตเตอรี่อยู่กรุงเทพฯ ขายลอตเตอรี่อยู่กรุงเทพฯแหม เขาสิเป็นหลานอีหลีนี่แหม มันมีลูกหน้า ลูกตา ลูกหน้าตา เออ ผู้ใดแต่ขายลอตเตอรี่ หรือขายเบิด หรือขายหลาย แม่น แม่น ลูกหน้าตาบักอิหยังอะ ชื่อมันบัก ผู้ชายน่ะ ทองมา ทองมาลูกหน้าตา พ่อมันมอเตอร์ไซค์ละ แล้วก็อีบาทก็ขาย อีบาทเป็นผู้หญิง ลูก คนขายลอตเตอรี่หลายตัว ลูกสาว ผู้ใดคิดหยังบ่ออกก็หาขายของเนาะ แม่มันไปตรวจ เป็นไดบุ อยู่ ขายลอตเตอรี่ คุ้มเชียงแม่ เนาะ ไปพ้อคนหลายมันก็ธรรมดาแล้ว บ่แล้ว อีนั่นมันมา อีเกียวนั่น มันมาตั้งแต่ มันเป็นทอม มันมาตั้งแต่โนนบุรี ไปเบิ่งเขาบาดนี่ ก็เลยไปตรวจ ก็บ่ทันได้มีผลดอก เอ้ย ยายแหลมนั่นก็ 12 กับ 7 กับหยังก็ 12 กับ 7 กับ 8 เออ สี่ตัวมาใกล้ เลขหนุ่มโจโทนๆเลย บอกไว้ก่อนคือศูนย์ยังไว้ก่อน ศูนย์ยัง แล้วก็สิบ่เว้าหยังหลายนี่ สิย่างไปนี่พี่น้องสิได้เห็นเลย เออ บ่เว้าเลย ก็สิย่างเมียพร้อม แล้วก็จังสิโทรมาบอกว่า เตรียมผัดผักไว้แล้ว อาหารแล้วจังซี่เด้อ โอเค นี่ดิ เอาอาหารแล้ว โทรเอิ้นดอก ผมว่าเลขหนุ่มโจมาแท้งวดนี้ เอาอีหลี ตัวเดียวเลย เต็มกระเป๋าอาญาเลยเดี๋ยวนี้ เบิดเมืองโกสุมบ่มีขายเลย สันผู้ใดอยากไปซื้อตัวนี้ ว้าย ฟ้อนไปตั้งแต่พี่แล้ว ฟ้อนไปตั้งแต่ ให้เลยห้าบั้ง บั้งไฟ โอเควะ พี่น้องครับ เลขหนุ่มโจครับ บ่เว้าหยังหลายครับพี่น้องครับ หนุ่มโจสิบ่เว้าเด้อ ตาดีก็ได้ เอา ไปแล้วครับ อยู่ดีมีแฮง มันหมานเฮงๆ โชคๆ มันหมานเด้อ โชคๆ มันหมาน เออ ก็ถือว่าเป็นการเสี่ยงดวงเสี่ยงทายกันไป เออ อยู่ดีมีแฮงครับพี่น้องครับ เอา โชคดีกันทุกคน เออ อย่าซื้อหลาย บ่ดี โอเคครับ แล้วก็โปรใหม่ล่าสุดเลยครับพี่น้องครับ นี่โปรโมชั่นใหม่ล่าสุด กาแฟ 3 กล่องนะครับ ราคา 999 บาท แถมแก้วสวยๆ นี่ครับ นี่ แถมแก้วสวยๆ ครับ นี่ละครับ นี่แก้วสวยๆ นะครับ ชุดเลยครับ ชุดแก้วครับ มีบ่เยอะนะครับ มีจำนวนจำกัด ฉะนั้นแล้วแฟนคลับ FC สาวน้อยตัวจริงครับ ของมันต้องมีครับ ของมันต้องมี กาแฟเสดิร์ด 3 กล่องครับนี่ ปกติราคา 359 บาทครับ เหลืออยู่ 999 บาทเท่านั้น 3 กล่องนะครับ แถมแก้วแล้วก็เสื้อนะครับ ยังเหลือครับโปรโมชั่นนี่ นี่ เลือกเอาเลยครับพี่น้องครับ นี่เสื้อสวยๆ นะครับ ตอนนี้เหลือเบอร์ M แต่ว่าไซส์ที่พี่น้อง ไซส์ L ไซส์ XL ประมาณวันจันทร์มา มาแท้ครับ นะครับ แต่ว่าผู้ใดอยากสั่งคือไซส์อันนั้น ไซส์ อยากได้ไซส์ใดก็ทักมาได้เลยนะครับ เลือกเอาแล้วครับ สาม กาแฟสะเดิดนะครับ สามกล่องนะครับ สามกล่องในราคา 999 บาท ค่ะ นะครับ แถมเสื้อกับแถมแก้วนะครับ เลือกเอาเลยพี่น้อง โปรโมชั่นใด โทร 061 939 3915 อีกรอบหนึ่ง อีกครั้งครับ 061 939 3915 นี่ หรือพี่น้องสิทักมาเฟซหนุ่มโจโดยตรงได้เลยเด้อพี่น้องเด้อ นี่ เออ เนี่ย ทักมาหาเฟซหนุ่มโจโดยตรงครับ เฟซหนุ่มโจ สาวน้อยเพชรบ้านแพงนี่ครับพี่น้องครับ นี่ นี่ ทักมาเลยครับ นี่ หนุ่มโจ สาวน้อยเพชรบ้านแพงนะครับ นี่ ใส่เสื้อขาวๆ นี่เด้อพี่น้องเด้อ นี่ นี่แหละครับ นี่ กาแฟสะเดิดสามกล่องนะครับ แถมแก้วหรือแถมเสื้อ แล้วแต่พี่น้องอยากเลือกเอา เลือกเลยค่ะ บางคนได้เสื้อไปแล้ว ค่ะ แก้วมาแล้วเด้อ ค่ะ นะครับ สั่งแก้วต่อเลย สวีดัส สวัสดีครับ